너무 본격적인데? 얼마인가 이게? 5만 원? 아니 너무 잘 보이는데? 여러분들한테 너무 잘 보이는데? 아니 젓가락이 4개야. 애초에 뭐 사이먼 양인 건가? 소주가 없나? 소주 한 잔 땡기긴 하네요. 야, 술 먹방을 한 번도 안 했었죠? 술 마시면 얼굴이 진짜 빨개지는데. 없이가 차가워. 공주방송 할만하죠. 할 수는 있죠. 그렇다고 근데 내가 지금 뭐 소주 사오긴 좀. 소주장, 쌈장, 간장. 간장은 간장통이 따로 없대. 간장통 하나 해. 여기다 그냥 일단 부어버리긴 했어. 아쉬운 점이 있다면 쌈채소가 없네요. 저는 저는 어떻게 먹어야 되지? 전어 먹는 법 좀. 전어의 정석 초장이에요. 제가 사실 전어를 처음 먹어봐요. 전어요시 하지만 전어를 막상 처음 먹어봅니다. 짠. 가시 있다고? 그러니까 먹기 좀 힘들다고 들었다. 일단 뭐 먹어보긴 할게요. 초장 찍어가지고. 웃기다. 음, 음, 음. 소주가 없나? 그 생선 맛이 되게 잘 느껴진다. 고소해. 비리지 않아요. 그러니까 고소해. 와사비도 살짝 해서 간장 한번 찍어 먹을게. 음, 전 약간 간장 좀 파긴 해서 근본 미니스키트스님 파. 별풍선 50개 감사합니다. 마늘도 하나. 민영아 물결표 정말 축하드립니다. 생강이구나. 청두 약속을 지켜줘서 정말 고마워요. 항상 구마유시 선수 위 팬이에서 자랑스럽다. 내년에 또 만나요. 물결표 생선을 좀 항상 본연의 응원할게요. 맛을 하트. 느끼려면은 간장이긴 하지. 저 약간 근본을 중요시해서. 가시도 괜찮은데? 이번엔 쌈장을 좀 해서 먹어볼게. 꿈꿈꿈님 별풍선 100개 감사합니다. 귀여운 쌈장도 그래도 나쁘지 않으니까 좋겠지? 트웬티스메이님 별풍선 333개 감사합니다. 사와디카 안녕 물결표 FMVP 구마유시 감사합니다. 선수님 3연속 우승 너무너무 축하드려요. 정말 최고예요. 저는 항상 구마유시 선수의 팬인 게 자랑스러워요. 영원할게요. 락나캅 실황의 브롬 태국 쌈장도 괜찮은데 미묘묘님 쌈장은 50개 감사합니다. 깻잎이 필요한 깻잎에 맛이다. 마늘에 쪽파 조금 넣고 전어 외에 초장장 깻잎 넣어가 없이 물에 쌈장이랑 넣고 소주 먹으니까 한 잔 탁 넘기면 심심해. 깻잎 반복하는 쌈장하면 진짜 별풍선 맛있을 것 같거든. 50개 감사합니다. 회는 초장 발사대 도끼망님 에드벌룬 50개 감사합니다. 자랑스러운 우원구 MVP 넘 축하해. 감사합니다. 민영의 누나님 별풍선 50개 감사합니다.
민영아 내년에도 전어는 승리의 이런 트로피 많이 맛이구나. 들어야 하니까 손 조심하고 건강 잘 챙겨요. 내년엔 한 손으로 트로피 들어보는 것도 어때요? 허니그레스님 별풍선 100개 다시 로테이션 감사합니다. 돌아볼게요. 팬들도 증명이란 말에 질려갈 때 또 한 번 증명해내겠다고 해줘서 고마워. 잘 먹고 잘 쉬고 팬미 때 보자. 찌메이님 별풍선 50개 감사합니다. 베트남 뷰잉 파티에서 파엠 발표하기 전에 팬들 다 구마구마구마만 외쳤어. 너무 자랑스러워. 최고의 원딜이야. 항상 믿어. 맛있다. 나 행복하자님 별풍선 99개 감사합니다. 전어유시야 난 전어가 장가지가 확실히 있는데 라고 생각한다. 목말할. 거슬리는 그런 느낌이 아니야. 금깍지깍지님 별풍선 167개 감사합니다. 민영아 파엠 축하한다. 그리고 밖은 오히려 추워. 얼른 좀 들어와. 오래 제발이라는 씹게 분위기. 해줘서 맛이 좀 더 잘 스모롱님 느껴진다. 별풍선 50개 감사합니다. 구마유시님 재계약할 거면 전어 먹어주세요. 구음구마님 별풍선 50개 감사합니다. 이거 또 민영아 너 때문에 육포랑 소주 먹는다. 먹방 진짜 잘한다. 너너 좋다. 호우머님 별풍선 50개 감사합니다. 민영아 전어는 T1에서 먹어야 제일 맛있다. T1은 전어 맛집. 오, 김 구마구님 별풍선 50개 감사합니다. 그래서 잘 때 트로피 옆에 두고 잤나요? 소주는 아니고 이민영이님 별풍선 99개 감사합니다. 진짜 귀엽잖아. 역재원 너무 자랑스럽잖아. 꼭꼭꼭꼭꼭꼭꼭꼭꼭꼭꼭꼭꼭꼭꼭 고생 많았어요. 구마유시 팬이라서 행복하다. GM램님 별풍선 50개 감사합니다. 사이다구나. 아회에 소주 땡긴다. 근데 민영아 프레스티지 카이사는 어때? 월즈 카이사는 있어도 프레스티지는 리그 카이사 KDA 카이사 난다긴다 해도 구마유시 카이사 나오면 그것만 쓰. 이사 좋은데 아 진짜 카이사 어떤가. 대상역 밑줄밑줄 팬님 별풍선 99개 감사합니다. 약간 이게 맥주 누구냐면 우리 맥주라다. MVP 선수 구마유시입니다. 맥주 완전 느낌이라다. 그릇이 소주잔으로 보이는데 내가 한잔하고 싶어진다. 마구유시야. 풀먹방. 전어회보다 구이가 근본이야. 송전어 구이 들고 와과 뜯어먹는 걸 김 상상하게 한번 되는데 해볼게. 이것도 김이랑 뭐 먹기네요. 가장 키키키키. 어울리는 전어 소스는 아니고 뭘까? 사시사철 맛있는 고등어 가즈아. 전어 쌈장 생마늘 깻잎 그리고 소주. 간장 가볼게. 전어 초장 찍어서 그냥 햇반이랑 먹어도 고소하고 진짜 맛있어요. 하전어 가온나. 수고하셨습니다. 민영아 날이 참다. 콕콕 싸매고 댕기고 어디 가지 말고 집에 꼭 붙어있거라. 나 누구? 월드 3픽 파엠 원딜러 구마유시 팬 11월 24일에 팬미팅 가는 참기름이 괜찮을 것 같아. 미쳤다. 클래스 참기름 팬이 인정할게. 나오자마자 구매한 내가 자랑스럽다. 이게 그리고 민영아 김이 항상 스스로에게 자신감 가졌으면 간이 된 좋겠어. 김이거든. 그리고 오래 함께하자. 파엠 축하해. 그래가지고 좀 아쉬워. 구마유시 묵항 너무 맛있어 보여요. 너무 배고파요. 엉엉 우는 얼굴. 원래 역재원 그 구마유시 그냥 사랑해. 되게 빳빳하고 얼큰어 간 안 파워 된 받고 김 오열한 알죠? 거 봤어? 키키키윽 유. 그거에다 언니 간장을 진짜 찍으면 김 싸 괜찮거든. 먹으세요. 이 시간에 너무 폭력적인 근데 얘는 방송이야. 조미김이어서 키키키윽. 전어 먹방 해줘서 간장하니까 너무 좀 고마워. 과해. 우리 원딜 구마유시. 짠맛이 과해. 우승 파엠 축하해. 민영님 집 밖은 추워요. 오너 손잡고 T1 평생 종신합시다. 감사합니다. 선희님 별풍선 100개 감사합니다. 구마유시 축하해. 정말 자랑스러워. 힘든 한 해를 보낸 만큼 이 모든 걸 누릴 자격이 있어. 너는 정말 대단한 선수야. 그리고 내 유니폼을 입을 수 있다는 게 나에게는 큰 자랑이야. 고마워. 초장 맛있긴 하지. 초장은 사실 님 별풍선 99개 감사합니다. 맛없기가 좀 힘들어. Where is soju? Why Red Bull with 달잖아 sashimi? 그냥. Sue weird loudly crying loudly crying loudly crying. 후아이덤님 별풍선 52개 감사합니다. 가시는데 네가 보낸 가시 스토리 때문에 호불호 지지하게 많이 빛이 갈린다는데 되어나가네. 고마워. 늘 응원할게. 구마공돌이님 별풍선 그 정도는 50개 아닌데. 감사합니다. 민영아 내가 직관한 나 월드 같은 이년 상남자한테는 때 종료 100대였어요. 귀여운 수준인데. 중국에서 파행 받는 걸 직접 보고 정말 행복했어요. 우 축하해. 그리고 오늘도 친구의 3살 조카가 오늘 공항에서 뵙고 구마유시 삼촌 와사비를 축하해 좀 간장에다 먹었다고 풀게. 하더라고요. 콩콩
짱따님 별풍선 50개 감사합니다. 나 고3인데 수능 이틀 전 새벽 2시에 구마요시 전어 먹방 본다. 하늘말천마띠님 별풍선 100개 감사합니다. 그냥 야식 수능 먹어서 얼마 안 남았죠. 행복한 이민영이면 파이팅. 대추 키키요. 와볼레님 별풍선 50개 감사합니다. 술 먹방은 난도랑 해야 해 기어 꺾꺾꺾. WOZO님 별풍선 100개 감사합니다. 제가 나름 그래도 타임 전어유시가 보여주는 전어 먹방 올린 엄지 술을 좀 양반 즐기는 노력 편이긴 해요. 충전 중이네. 토익님 별풍선 50개 감사합니다. 새벽 2시에 전어회 소주도 없이 먹방하기 이 정도는 해야 월즈 3번 우승하는구나. 좀 마실 줄 압니다. 해냥민냥님 에드벌룬 50개 소주 감사합니다. 있었으면 뭐 민영아 퇴근길에 눈 오던 골목 영상 명까지는 보내준 날에 그래도. 널 영원히 응원하기로 결심했었는데 올해 널 응원할 수 있어서 행복했어. 대신 고마워. 매니저님의 저스트러비스님 각별한 1개월 관리가 좀 감사합니다. 필요하다. 박구루님 사고 칠 수도 있어. 별풍선 99개 감사합니다. 구마야 경기장 밖의 모습을 하영이 누나 브이로그에서 맥주라도 한잔 할게요. 한 번씩 나오는 내추럴한 모습이 궁금하다. 케빈 뱀공사님 별풍선 100개 감사합니다. 구마요시 Cheers. 구마요시 구마요시 TMC비글님 별풍선 150개 감사합니다. 스리피 타임 축하합니다. 이 시간에 근데 미성년자 올 한해 시청자도 정말 있을까? 고생 많았고 응원할 수 있어서 행복했고 영광이야. 이번에는 항상 초장이랑 너도 잘 김 부탁해. 가볼게요. 옹동이 도적단님 김장 별풍선 갈게, 100개 김장. 감사합니다. 김초장. 하임유시 겨울에 따뜻하게 뱅울이랑 같이 락다운하면 좋겠다. 월즈별여사님 별풍선 200개 감사합니다. 전어도 월즈 파임처럼 먹네. 느낌 있다. 동그라미잉님 별풍선 50개 감사합니다. 역재원의 새벽 2시 전어 먹방에 뱃속에서 지진 일어나는 중. 하늘말천마띠님 별풍선 100개 감사합니다. 7남매 중에서 누가 제일 잘 마시나요? 티모롱님 별풍선 60개 제가 제일 잘 마셔요. 감사합니다. 구마유시님 미포유나라 거짓말이고 프레스티지 T1 카이사 스킨 낼 거면 전어 먹어주세요. 구미0206님 별풍선 100개 감사합니다. 민영아 축하해. 넌 언제나 최고의 원딜이야. 몰라. 하이드아도호이님 별풍선 300개 감사합니다. 구마유시 선수 세 번째 우승이랑 파임 진짜 축하드려요. 예전에 25살에 월즈 3회 우승 했던 말 기억나는데 진짜 이루셨네요. 역시 구마유시 선수다. 혹시 애초에 근데 이게 이번엔 젓가락이 그레이븐이랑 4개였던 거 11을 보면은 쓰고 4인분인 거 같긴 해서 혼자 먹기엔 좀 많긴 해요. 별풍선 99개 감사합니다. 민영아 고마워. 너를 이렇게 둘이면 연결해 먹을 응원할 만한 수 것 같아. 있어서 구마유시라는 선수를 내 첫 원딜이자 마지막 원딜로 응원할 수 있어서 앞으로도 소주 있었으면 다 민영이가 먹었지. 가는 길 무슨 일이 하하하. 있던 끝까지 함께 응원할게. 하임 다시 한번 축하해. 어서 해봐라. 파란색 하트. 태케조님 별풍선 50개 감사합니다. 민영아 드레이븐 스킨은 버린 거니 나 도끼 던질 때마다 T1 이거 좀 기대했는데. 커피포님 별풍선 50개 감사합니다. 결승하고 회식은 하셨나요? 하야시님 별풍선 500개 감사합니다. 사실 뭐 허거집에서 했었죠. 너는 나한테 영채원이다. 영원한 최고의 원딜. 월즈별여사님 별풍선 200개 감사합니다. 아니 넌 다 먹을 수 있어. 약한 모습은. 상위 뭐라고? 미츠루님 별풍선 99개 감사합니다. 민영아 이번에 중국에서 우승했으니까 마교 컨셉 스킨이 보고 싶어. 근처에 근데 갈만한 집이 없었어요. 콩씨님 진짜로. 별풍선 50개 감사합니다. 저도 김무더스 질렸는데 갈 데가 없었어. 간카이스곰70님 별풍선 99개 저희가 좀 일정이 늦게 감사합니다. 끝나가지고. 가을 전어는 집 나간 마누라도 돌아오게 한다던데 그런다던데. 클라우드님 집 나간 별풍선 남편? 100개 감사합니다. 미포 유나라 진짜 감사합니다. 절대 바꾸지 말아 주십시오. 망그러진 공 5님 별풍선 50개 감사합니다. 구마야 너무너무 축하해. 나중에 성세천하 한번 해주라. 너 잘할 것 같아. 감사합니다. 자몽이스게님 별풍선 50개 감사합니다. 역채원 구마유시님 아, 근데 배는 이게 쌈장과 조금- 초장을 반반 섞어 먹는 게 조금 찐입니다. 부산사. 구성이 조금 아쉽긴 하네. 민규님 쌈채소랑 별풍선 100개 감사합니다. 딱 있었으면 민영아 나는 쌈장도 웨딩 참 촬영가. 많이 메리트를 떨리는데 가져갈 수 있었어. 화이팅 해줘.
하늘말 천마띠님 별풍선 50개 감사합니다. 미포 귀환할 때 통전어 씹어먹는 모션을 참아. 너구리리리님 별풍선 50개 감사합니다. 소주를 이번에 내려야 된다. 결승전 재밌는 TMI 있나요? 물결표. 우리 소중한 구마요시. 별빛을 담은 누님 별풍선 50개 감사합니다. 와 구마요시. 전어 100접시 챌린지 마지막 그릇이네요. 화이팅하세요. 광고구마다님 별풍선 50개 감사합니다. 청년 다 먹을 수 있겠는데? 소식자라 힘들려나 1인 1닭 못하는 방장이라. 많아요 양이 근데 생각보다. 서그레이프님 별풍선 100개 감사합니다. 구마유시 파엠 너무 축하해. 월드 결승 끝나고 뒤풀이는 역시나 하이디라오를 갔을까요? 하이드로우는 아닌데 DH 허거집이긴 지우님 했어. 별풍선 50개 감사합니다. 민영이 소주 원픽 있어? 자주 먹는 소주 물결표? 너 근데 볼이 빨개 물결표? 볶음 쌀국수님 맥주를 좀 별풍선 마셔가지고. 50개 감사합니다. 민영아 파엠 받을 때 아차방씨 오열하는 거 봤어? 키키키키윽 사실 나도 이때 오열했어. 핑크포니님 별풍선 100개 감사합니다. 반짝반짝 빛나 민영이도 트로피도 물결표 앞으로도 계속 이렇게 행복하게 웃어줘. 치얼스. 되게 길게 잘라줘 진짜. 성희님 별풍선 50개 길게 자른 게 감사합니다. 맛있는데. 취하면 주사는 없어? 조용해진다거나 시끄러워진다거나. 저는 자요. 술 취하면. 울프 형님 울었다 소책 정도만 듣고 직접 보진 못했어. 눈물이 많으시네. 나도 울고 싶다. RAI0311님 별풍선 50개 감사합니다. T1에서 월즈 4핏 해주세요. 밍밍드리님 별풍선 99개 감사합니다. 민영아 나 곧 엄마 데려가 잘하라고 해줘. 뭘 들어간다고? KRFA님 레드벌룬 259개 감사합니다. 엄마가 낸다고? 민영아 혹시 전화 다 먹고 시간 남으면 재계약 한번 해줄 수 축하드려요. 있어? 요즘에 애기가 참 아라레라님 귀엽더라. 별풍선 50개 애기들. 감사합니다. 이번엔 제대로 흰금 스킨 제발. 순산하세요. 헐랭툴랭님 별풍선 공항 애기요? 300개 감사합니다. 공항 애기도 귀여웠어. 오직 그렇게 카이사 작은 탭 트로피 애기들은 받은 프레스티지 카이사 귀환 모션을 참아. 롤은 어떻게 안다고? 월즈별 여사님 별풍선 200개 구마유시 포즈하고 감사합니다. 말이야. 난 사실 전어 먹방이라서 전어구이를 먹을 줄 알았어. 갈비처럼 뜯을 줄. 저도 사장님 구이 한번 먹어보고 별풍선 싶긴 50개 했는데 감사합니다. 역전재판 플레이한 거 너무 재밌게 봤었는데 생각나면 또 해주라. 서브 게임 하다가 만 것들이 좀 많지. 감사합니다. 혹시 캐드럴 삭발에 대해 알고 있었어? 어떤 느낌이었어? 무슨 사건? 수서이님 별풍선 100개 감사합니다. 뭔가 수듀도 와, 규메우시 많이 컸네. 마을 지금 잊혀진 지가 좀 창문 열렸어님 삭발? 별풍선 50개 감사합니다. 그런 이슈가 있어. 근데 예상은 했는데 정말 얼추 다 먹네요. 아니야 한참 남았어. 절반은 먹었죠. 진짜 쌈채소 같은 거 있었으면 좋았을 거야. 마구유시마구님 별풍선 50개 감사합니다. 물 푸는 게 아니라 오열 수준인데 키키키윽 보면 당황할 듯. 그래요? 진짜 당황스러울 것 같아. 김시환님 별풍선 50개 감사합니다. 오열을 하셨다고? 못 참고 닭볶음탕 시켰다 이걸 어떻게 참아. 우리를 해남민영님 생각해주는 레드벌룬 마음이 50개 그 정도 감사합니다. 되셨단 말이야? 아자방이 너무 울어서 같이 울다가 내가 당황해서 눈물 그칠 정도여서 키키키키키키. 나도 울고 싶다. 저스트러브송님 별풍선 200개 감사합니다. 여기 다 먹을 수 17발이지. 있어? 정말 대단하다. FMVP 축하합니다.
진짜 월즈에서 만났네요. 17월즈가 자신을 5강이었나? 증명하는 것을 보니 정말 자랑스럽다 우우. 감사합니다. 유라판다이크님 별풍선 150개 감사합니다. 백덕이었어? 민영아 FMVP 축하해. 어디 놀러 갈 생각 있어? 피고토미님 별풍선 50개 그냥 괜한 감사합니다. 말을. 선세전화라는 게임하는 거 보고 싶다 여기 스트리밍룸에서. 수수아잉님 별풍선 100개 감사합니다. 한잔하고 아나 왜 털어내. 이러는지 모르겠어. 털어버려. 너한테 한번 도내하면 멈출 수가 없어. 우. 물들어요님 별풍선 100개 감사합니다. 쓰리픽과 구마파엠은 우리뿐만 아니라 구스까지 해방시켜주는 감동의 서사였어요. 정말로 고맙습니다. 오이엑선님 좀 꺾어 별풍선 마실게요. 50개 감사합니다. 민영아 준식이랑 아자방이 국회는 갱울프를 이미 훨씬 뛰어넘겼다고 자랑스럽게 준식이는 자신을 뛰어넘기는 원딜이 민영이라 행복하대. 그래요. 호즈랭이님 별풍선 50개 감사합니다. 민영아 올해 힘들 때도 운 적 없어? 너 그런 리스펙은 대단하다. 또 거절하면 안 되긴 해. 우리 감사합니다. 님 별풍선 100개 감사합니다. 안녕 민영아 나는 내가 최고다. 아기처럼 귀여운 애쉬야 나는 애쉬라고 해 하나 잊었을까봐 애쉬. 줄 때 받아야 돼. 나루마트님 별풍선 2025개 감사합니다. 아 감사합니다. 월드 우승 축하드려요. 유시징 스바루님 별풍선 100개 감사합니다. 이 영광은 단순한 결과가 아니라 오랜 노력 끝에 피어난 꽃이에요. 앞으로의 길에서도 한 걸음 한 걸음마다 반짝이길 바랄게요. 난나나예님 별풍선 50개 감사합니다. 민영아 나는 주말에 방어 먹으러 가는데 민영이 방어도 좋아하니? 저는 공격을 좀 더 좋아합니다. 별풍선 50개 감사합니다. 농담이고 시간 나면 방어도 좋아하죠. 저도 이번 겨울에 방어 한번 먹으려고. 별풍선 50개 감사합니다. 924 티언페니에님 별풍선 1000개 감사합니다. 민영아 지금 반팔인 거 보니 많이 따뜻하지? 바깥은 진짜 많이 춥다 할지 우엉고. 물기님 우승 티셔츠 때문에 입고 온 거야. 감사합니다. 너 진짜 최고야. 미묘명님 별풍선 50개 감사합니다. 세계 최초 보리차 꺾어 마시는 쓰리픽파의 원딜 존재. 밖에 춥긴 하더라. 김키키님 별풍선 50개 감사합니다. 월드컵 아니. 받을 때 소감 말할 때 민영이 운하했었는데 내가 뭐 잘못한 내가 울고 거예요. 있더라. 올해 잘 못 고생 알아들었나 많았어. 봐요. 밖에 참 토모로님 추워. 별풍선 50개 감사합니다. 팀원들이랑 마인크래프트 제가 잘못 합방 들었나 봐요. 어떤가요? 마인크래프트 진짜 재밌는데 1시간 동안 광질만 해도 재밌을 것 같은데. 애는 좀 가시가 소민님 없대. 별풍선 100개 감사합니다. 선수님 혹시 월드 스킨 컨셉 조금이라도 잡힌 거 있을까요? 스킨 컨셉? 별풍선 50개 감사합니다. 여러분들이 일단 원하는 민영아, 색상 이번 한번 겨울 말해보실래요? 따뜻하게 단체 마인크래프트 어때? 순수하게 궁금님 별풍선 100개 감사합니다. 순수하게 흰금? 궁금한 건데 조마시 아저씨 왜 청두에 안 왔나요? 흰금이 이렇게 많아? 님 별풍선 흰금 왜 이렇게 감사합니다. 압도적이야? 민영아 혹시 몇 시까지 방송해? 나 내일 출근해야 돼 살려줘. 영원처럼 26님 별풍선 50개 감사합니다. 민영아 팝 배경화면이랑 셀카 바꿀 생각 있어? 하임 트로피들은 셀카로 바꾸는 거 어때? 그러게요. 바꿀게요. 군야홍시님 별풍선 50개 감사합니다. 근데 오늘 참 구마유씨 아쉽게도 방송 보고 나서 흰금 빼고 자야겠다. 다 나왔네. 구마유씨도 잘 자야겠지. 흰색도 나오고 금색도 나왔는데 민영광고양이님 흰금은 안 나왔어. 별풍선 50개 감사합니다. 민영아 너 진짜 잘 안 우는 거 같긴 한데 올해 한 번도 안 울었어? 난 진짜 많이 울었는데 키키키읍유. 올해요? 꾸꾸링 밑줄님 별풍선 99개 그러게 감사합니다. 나 올해 안 온 거 너무 같은데. 맥주만 마시는 거 아니야? 물도 좀 마시는 게 어때? 물결표 키키키키키요. 울었나? 님 별풍선 100개 감사합니다. 사실 잘 어떤 기억이 안 챔 나네. 스킨을 만드냐보다 어떤 컨셉이나 일러냐가 더 중요한 것 같은데 24 제작 영상 검금? 보고 구마 믿기로 함 이번에도 해줘. 우는 거랑 멘탈이랑 적다님 별풍선 50개 상관이 있는지 감사합니다. 모르겠는데 저거 보리차 아닌 것 같아 맥주 아니야? 김단신님 별풍선 50개 감사합니다. 야식 시켜야겠지. 티원 위우주님 별풍선 100개 감사합니다.
민영아 밖에 춥기나 검금? 거니까 우리 집에 있자 같이 있자 따뜻한 사옥으로 쉬고 돌아오자. 제발 검금 사랑하다 일단 선물까지. 나왔어요. 또 한 번 느끼지만 구마유시 MBTI 진짜 잘 맞네 키키키키키요. 역재원 구마유시 미포 스킨 빨리 보고 싶다. 제주도 숙소에서 독침대하러 가죠. FMVP W25 축하해. 올해 진짜 힘들었지 유. 포기하지 뭐랬다? 않아줘서 고마워 민영이. 이제 맛있는 거 많이 흰 먹고 검은 어때요? 흰 쉬어야 검? 해. 아 월드 스킨 수동적 요구하려는데 이미 마음 정한 것 같아서 안 먹힐 거 같으모 프레스티지 카이사 만들어줄 파엠 원딜 어디 없나. 민영아 사랑해. 흰 검 내 Prestige Miss 의견이었는데 Fortune, please. She 슬프네요. is so beautiful and has plenty of 그럼 fans 다음. pleading face. 코스모스 군님 별풍선 50개 감사합니다. 민영아 최선이티 네가 한 말 지켜야 하는 거 알지? 역재원 있어야 할 곳 T1이다. 전어 다 먹고 사인하고 가. 현장에서도 별풍선 흰 50개 검에 감사합니다. 빨간색 포인트를 주는 거 어떠냐 이렇게 이야기했다가 팀원들에게 장난스몰더님 별풍선 많은 50개 비난을 감사합니다. 당했어요. 너 웃는 슬프게도. 모습 보니 나도 행복하다. 또 행복한 연말 엇가당했어. 보내게 해줘서 너무 고마워. 후이루님 별풍선 100개 감사합니다. 나중에 다 같이 풍멜 파티 해주세요. 풍멜 진짜 재밌는데. 플레이 파티? 마구유시마구님 별풍선 50개 감사합니다. 아니 근데 팝 17일에 끝나는데 팝 계속 보낼 수 있는 거 맞아? 그 전까지 보내줄 거지 그래도? 유. 팝이 뭐가 끝났다고? 수키님 별풍선 50개 감사합니다. 판다 미포 만들게. 주박이님 별풍선 50개 감사합니다. 17일에 끝난다고? 60% 금 35% 레드 오퍼 어떠니? 안젤거미님 별풍선 99개 그래요? 감사합니다. Give Miss Fortune prestige skin or I will cry to river loudly crying 안녕. loudly crying loudly crying. 윙채님 별풍선 55개 감사합니다. 나 내일 웨딩 촬영이라 보고 있는데 우리 전어의 전어 먹방 제법 폭력적이다. 엉엉 우는 얼굴. 광고구마다님 별풍선 50개 슬프네. 감사합니다. 흰검의 매력을 모르는 뭉탱이들이 불쌍해요. 별빛을 담은 누님 별풍선 50개 감사합니다. 난 좋은디 음향 느낌 나잖아 흰검 근데 빨강은. 호지랭이님 별풍선 50개 감사합니다. 배고플 때만 눈물 흘리는 구마유시 내용 다 날라간다고? 프렐류드즈미님 별풍선 100개 감사합니다. 다음 시즌은 민영이를 위한 캡처 안 공격에서 해놨어? 행복하게 경기할 수 있기를 바랄게. 파엠 축하해. 김규림님 별풍선 50개 감사합니다. 올해 고3인 팬입니다. 항상 밤 장난이야, 늦게까지 장난. 솔랭 돌리시는 구마유시님 보고 제가 어떻게 해드릴 수 저도 있는 원하는 부분이 대학에 아니라서. 합격할 수 있었어요. 항상 힘들 때마다 제게 도움이 돼주셔서 감사합니다. 누가 뭐라 해도 저에겐 구마유시가 역체원이에요. 하트와 함께 웃는 얼굴. 재계약을 하면 안 사라진다고요? 별풍선 99개 감사합니다. 그럼 재계약을 17일 안에 해야 안 사라진다는 거잖아. 똥꼬리님 별풍선 50개 해도. 감사합니다. 진지하게 국밥 없으면 5천만 뭉탱이들 17일 이후에 하면은 사라진다는 거고. 이응 W 이응 B님 별풍선 6일 남았는데요? 감사합니다. 구마유시 재계약할 때까지 숨 참을게요. 사람 하나 죽는 거 보고 싶으면 어디 해보시던가. 6일 안에 재계약을 하라고? 꿈꿈꿈님 별풍선 100개 감사합니다. 나 국밥 없으면 안 돼. 스티게라드님 별풍선 50개 감사합니다. 민영이 형 16부터 봤는데 튀어나면 떠오르는 원딜 구마유시야 고생했어 역채원. 어제 월즈 끝나고 들어왔는데? 님 별풍선 50개 감사합니다. 민영아 난 너가 2년 전 12월 8일? 에 써준 댓글을 내용 유지는 12월 8일까지 해줘? 웃긴다. 써준 선수가 역채원 25년 타임이라고 더 자랑할 수 있게 됐다. 너무 고마워. 무슨 진짜 팬인 게 자랑스럽게 해줘서. 예전에 커플 어플 중에 그런 거 생각난다. 이름은 기억 안 나는데 그거 탈퇴해도 한 달 안에 재로그인 하면은 되살릴 수 있거든. 서머인가? 비트윈? 비트윈. 그거 생각난다. 웃긴다 좀. 비트윈 뭐 좀 예전에 해봤죠. 고딩 땐가? 유유민유유님 별풍선 100개 감사합니다. 민영아 올해 정말 고생 많았어. 마지막
너의 팬이라는 게 정말 자랑스러워. 앞으로도 계속 한참 예전에 유행했지. 흑매구롱님 별풍선 50개 감사합니다. 민영아 우리는 꽤나 이기적이야. 너도 해줄 거 아니까 전어 다 먹고 사인하고 가라. 꼭 그리고 스키는 카이사. 테크조님 별풍선 50개 감사합니다. 얌마 너 308일 중에 거의 295일을 왔는데 이거 어깨 다 캡처해야 해. 문쟁이들 저장 공간 지켜줘. 그러게요. 팝으로도 참 많은 이야기를 나눴었지. 별풍선 50개 감사합니다. 이 사람들 커플 여러분들도 커플 많은 연락을 거 주고. 봐라. 모쏠인 난 모르는데. 팝이 나름 물결님 별풍선 100개 감사합니다. 나름이 아니고 꽤나 다른 얘기긴 한데 스킨색 흰검이면 꽤나가 아니고 안 되는데 많이 주장님 혹시나 갈리오 도움이 보면 됐었습니다. 만드나마나가 되어버려요. 구마곰돌이님 별풍선 50개 감사합니다. 오늘 친구의 3살 조카가 공항에서 뵙고 집에 가서 계속 구마요시 삼촌 멋있다고 하더군요. 자기 전까지 계속 구마요시 화이팅 하더라고. 맨날 집에서 구마구마 외쳤는데 그래요? 오늘 직접 봐서 너무 좋았어요. 지금부터 애기가 롤 배우면 삼촌처럼 될 제가 수 사진 있을까요? 찍어준 그 얘기인가? 님 3살이면? 별풍선 50개 감사합니다. 맞다 동물농장 룽지 얘기 좀만 스포해줄 수 있어? 우리 볼 게 너무 많아져서 너무 기대되어 버려. 귀엽더라. 군하유시왕자님 별풍선 50개 감사합니다. 스킨 고르는 안목이 탁월하십니다. 프레스티지 T1 미스 고춘 T1 유나라 레츠고. 감사합니다. 남재님 별풍선 99개 많은 관심 감사합니다. 세채원 구마유시 덕분에 필 받아서 오랜만에 협곡 원딜하러 갑니다. 웅지랑 근데 시간 추천해주세요. 그렇게 많이 보내진 못했어가지고 아무래도 저희가 좀 정말 바빴어서. 스몰더님 별풍선 50개 감사합니다. 네가 아니면 안 돼. 너 없이 난 안 돼. 구마이스피오님 너 별풍선 50개 아니면 감사합니다. 안 돼. 올해 너 네가 보여준 없이 노력과 난 열정만큼이나 아름다운 FMVP 트로피입니다. Congratulations to best ADC in the world. 파티. 째꾸님 별풍선 50개 감사합니다. 마구유시야 콩발딱 캐리머신에 감동 먹었다. 내 나이 32원딜 챌린저 도전 다시 간다. 32번디. 저스트러브송님 별풍선 100개 감사합니다. 내년에 두 스킨이 나온다는데 선택하기 어려워질까? 아니면 이미 갖고 싶은 챔피언이 있나? 프레스티지 스킨이 나온다고 해서 롤 열심히 해야겠다. 신화 가루 모으는 게 너무 힘들어우. 마구유시마구님 별풍선 50개 감사합니다. 스킨 디자인만큼은 팀원들 말은 듣지 않아도 된단다. 나는 우리 민영이 믿어. 물결표 너만 믿는다. 민영아 잘해주길. 감사합니다. 너구리리님 별풍선 51개 감사합니다. 혹시 미미민우의 칼리스타 봤어요? 진짜 웃겨요. 키키키키요. 그런 게 있어요. 로즈투님 별풍선 99개 감사합니다. 일단 근데 상혁이 형의 의견을 두 배의 선수호 미리를 가장 많이 내고 냈고 싫다고 하면 만리장성 한번 구경해주고 딥기 신사옥 그렇습니다, 한번 구경해보고 할까? 그러면 연봉 2배 받을 수 있어. 민영아. 뭐 하면 연봉을 2배 받을 수 있다고? 별풍선 100개 감사합니다. 민영아 너무 축하하고 월즈 오래 달려왔으니 이제 좀 쉬고 여기서 딱 기다릴게. 좀 춥긴 한데 기다린다. 미묘묘님 별풍선 50개 감사합니다. 젓가락이 4개라면 4인분이라는 거 아니에요? 양이 엄청 많은데 전어를 거의 다 먹어가며. 배부르긴 한다. 하늘말천마띠님 별풍선 50개 감사합니다. LCK 공식 제목으로 아 진짜 쌈채소 36,924 없는 게 인 거 봤어? 슬프네. 채소 있으면 원래 님 별풍선 50개 감사합니다. 또 식이섬유라서 근데 구마야 그거 소화가 사이즈 잘 아니냐? 젓가락 사개야 때문에. 세니 오사모님 별풍선 50개 감사합니다. 아니 전어가 꽤나 남아서 민영이 소식하네 유효했는데 밑에 남은 거 무생채였어 몰랐어. 소주도 있으면 좋긴 하죠. 사실 캐시311님 별풍선 660개 잘 어울릴 것 같긴 하다. 구미야 누나 마음속에 길고 지루하던 소나기가 드디어 그쳤어. 마침내 태양이 우리를 따뜻하게 비춰주고 있네. 이 모든 건 다 너 덕분이야 민영아. 누나의 여기까지 좀 ATM 먹어야겠다. 세계 너무 최고의 배불리 월드 먹으면은 스타면서 월드 또 잘밤이니까. 스타입니다. 안녕하시오. 님 별풍선 50개 감사합니다. 근데 이번 결승에서 마구유 씨는 모든 원딜이 꿈꾸는 플레이에 그 이상을 해서 원래 근데 원딜하고 배가 싶은 많이 차는 음식은 아니긴 해. 안젤거미님 별풍선 50개 감사합니다. Let's build your own Gumas esports with top 인정, Guma UC, 인정. Guma UC, mid Guma UC, ADC Guma UC, and support. 회는 진짜 배 안 차지.
회로 배 채우기 진짜 힘들어. 별풍선 5,000개 감사합니다. 아 5,000원 감사합니다. 최고 귀여워. 깨물림 별풍선 500개 감사합니다. 그동안 구마유시 라면? 선수가 보여준 라면 가치에 맛있겠다. 의심 없는 자신감도 눈부시지만 스스로에게마저 의심이 드는 시간들을 감사합니다. 견뎌내고 다시금 증명해냈기에 올해의 경험들이 길잡이별처럼 육개장. 민영 선수의 마음에서 찬란하게 빛날 거라고 말해주고 싶어요. 육개장. 구마우 시장. 하 열라면 먹고 싶어. 꼬마라님 별풍선 50개 감사합니다. 근데 원래 회가 인분수에 비해 적게 일상 채소 있었으면 6인분은 먹었겠다. 너무 소식하네. 인경블리님 별풍선 50개 감사합니다. 점점 좀 원샷할게요. 터지는 것 같지 않나? 4인분을 다 먹어가며. 포글님 별풍선 50개 감사합니다. 현준이 형이랑의 1년 어땠어? 군식박수님 별풍선 50개 감사합니다. 와 걔는 안 부른 거야? 하늘말천마띠님 별풍선 50개 감사합니다. 현준이 형 1년 너무 빠르게 지나간 것 같아요. 트로피를 흔들어 주세요. 유유미유유님 별풍선 50개 시간이 너무 감사합니다. 빨라. 민영아 구마유시가 되어줘서 고마워. 단골이 앞으로도 됐으면 언제나 좋겠어요. 좋겠어. 노란색 하트. 미묘묘님 자, 얼렁뚱땅 별풍선 지나갔어. 50개 감사합니다. 근데 너무 자기 직전에 차가운 거 많이 먹어서 따뜻한 거 한사발이 하긴 해야 됨 치해요. 그러다가 니은은 라면이 당신을 기다린다. 그러게요.